তোমরা দেখো গো আসিয়া, আসাম থাকি বাবা আইছইন কেরামতি লইয়া। ইতা এখন বাবারে চিন্তা না। লাড্ডু আতো লইয়া এক ফু দিমু নানি, হকলটিরে ধ্বংস করি ফালাই দিমু। আল্লাহু আকবার, আল্লাহু আকবার। ইতা কি জাত বিয়াদবি কররায় তুমি ইতার মাতি মাতি? তোমরা তো নিজে বুঝরায় না বাবার লগে যেতা উল্টা পাল্টা মাতিয়া বিয়াদবি কররায়, আল্লাহ। কিতা কই? যে জিনিস আছে বুঝাইছলাম, যেখান থাকিও মনো করিলাউক্কা মাইলচা বানা তুমি তাইন জোগাড় করো, যেখান থাকিও মাইলচা বানা তুমার তানর মাধ্যমে পাচার করো, এরারে জানাইও তে। চুরর কলজার মাঝে বুঝছো নি আগুন জ্বলি যিবো। ও, চুরর কলজাত আগুন জ্বলতো, আমার মোবাইলটা পাইতাম। লাড্ডু বাবার কেরামতি। অইছে, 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 অইছে। অইছে, আমার কাছে দিলাও, তুমি যাওগি, তুমি যাওগি, আচ্ছা, তোমার কাম শেষ, যাওগি, যাওগি। বড় পাকনা। আনা মাতি উবাও। খালি পাকনামি। চিঠি আইছে, চিঠি আইছে। অসংখ্য, অসংখ্য, অসংখ্য ধন্যবাদ, অসংখ্য ধন্যবাদ মনাই সারে, কারণ আমি জানি। হেইয়া! লাড্ডু বাবা। হেইয়া! লাড্ডু বাবা। কোথায় আছে আনি বাবা? তোমরা দেখো গো আসিয়া, আসাম থাকি বাবা আইছইন কেরামতি লইয়া। তোমরা দেখো গো আসিয়া, আসাম থাকি বাবা আইছইন কেরামতি লইয়া। হেইয়া! লাড্ডু বাবা। হেইয়া! লাড্ডু বাবা। হেইয়া! লাড্ডু বাবা। হেইয়া! লাড্ডু বাবা। তোমরা দেখো গো আসিয়া, আসাম থাকি বাবা আইছইন কেরামতি লইয়া। তোমরা দেখো গো আসিয়া, আসাম থাকি বাবা আইছইন কেরামতি লইয়া। হেইয়া! লাড্ডু বাবা। হেইয়া! লাড্ডু বাবা। হেইয়া! তোমরা দেখো গো আসিয়া, আসাম থাকি বাবা আইছইন কেরামতি লইয়া। তোমরা দেখো গো আসিয়া, আসাম থাকি বাবা আইছইন কেরামতি লইয়া। হেইয়া! লাড্ডু বাবা। হেইয়া! লাড্ডু বাবা। হেইয়া! এই, খাড়াও। আমার আসন উসন আস্তানা সবতা ঠিক আছে নি? বাবা, সবতা ঠিক আছে। আপনে নানি কোমর বেঁকা করিয়া, বুঝছইন নি, খালি আগলস করি লাইটটা মাটিত লাগাইতা। আচ্ছা, বুঝলাম। পার্টি ঠিক আছে নি? বাবা, আবার মাতরা, সবতা ঠিক আছে, বুঝছইন নি? আপনে হুনউক্কা। আম্বরখানা বন্দর, চণ্ডীপুল, হুমায়ুন চত্বর, কদমতলি, মীরা বাজার, নয়া সড়ক, সব জাগার পার্টি ইনতে ফুলর মুখ। ফুলর মুখর। পুরান ফুলর মুখ। পুরান ফুলর মুখর। সেলফি ব্রিজর সেলফি ব্রিজর মুখ। উপশহর ফুলর। উপশহর। এই। সব জাগার যে পার্টি আছে, সব পার্টিয়ে মালসাবানা দিলাইছে। আছে। জি অয়। কই তো আ? আপনার আসনর কান্দা। আলহামদুলিল্লাহ। ও বাবা, ওই দিন মালসাবানা, জিনিসপত্র মাছর যেতা, আর ওতা সব মনে কয় গাইবি আইও নাই নি? এই, তুই নতুন আইছস, তুই তো বুঝতে না, লাড্ডু বাবার কেরামতি। আহা, বিশি, তুই বেশি মাতিস না, বুঝছস, বাদে জড়িয়া পড়ি যিবি। হুন আমি কিতা কই। লাড্ডু বাবার কেরামতি পুলিশে দেখিয়া ডরাইছে, পুলিশর কাপড় চোপড় জাগাত রইছে না, বুঝছস নি? পুলিশে যে মোবাইল ছিল ওটা বার করতে পারছে না। আমার লাড্ডু বাবায় যেমনে এক ফু মারছইন, লাড্ডুর ভিতরে থাকি কেরামতির বস্তু অইয়া ছয়টা মোবাইল বার অইয়া আইছে। তাজ্জুব ব্যাপার, I am তো অবাক, হাজার হাজার মানুষ আসলা। বাবা, লাড্ডু বাবা। হ্যাঁ, ঠিক আছে রে বাচ্চা, তোর সবতা ঠিক আছে, গলার বলিয়া বললাম ঠিক আছে। আমার বাদর স্থান তো, তুই বালা রাজত্ব করতে পারবি। এই বেশি মাতে যেগিয়ে ইগুরে কয় বাছার, আর যেগিয়ে কম মাতে ইগুরে কয় মহাজ্ঞানী, মহাজ্ঞানী। বেশি মাতে কেনে? আমার কেরামতি সম্পর্কে আসাম রাজ্যর মানষে দেখিয়া অবাক। কিতা কও? হেইয়া! লাড্ডু বাবা। হেইয়া! লাড্ডু বাবা। কোথায় আছে আনি বাবা? নুনু শাহর চাকরি দইলা গি সুনাই শাহ, আর সুনাই শাহর চাকরি দইলা গি আমরার মন্তাজ আলী লাড্ডু বাবা শাহ, আর মন্তাজ আলী লাড্ডু বাবার চাকরি দইলাম গি আমি মনাই শাহ। শায়ে শায়ে পদে পদে আমরা আগুয়াইতে। বাবা, আপনার লাড্ডুর মাঝে কত যে কেরামতি। ইগে বুঝছে না, না বুঝা মাতিছে, কানো ধর। ধর। তোর কানো ধর। আমার নি? হয়। ধর দি। কোমরটারে বেঁকা করি আগলস লেটা খা। তিনবার, তিনবার। তিনবার। একবার। একবার। দুইবার। দুইবার। তিনবার। তিনবার। অইছে। বাবা, আস্তে আস্তে, আস্তে আস্তে আমরা ওবাদি আগুয়াই না কিতা আসনে দি। আসনে ডাক, আসনে ডাক, আসনে ডাক। আপনারারে একটা কথা কই, কান খুলিয়া মন দিয়া হুনবা। আমরা লইয়া আইছি, বুঝছইন নি, আসাম রাজ্য থাকি লাড্ডু বাবা মন্তাজ শাহরে ধরিয়া। এখন আপনারার অনেকর অনেক জিনিস আরছে, এখন পর্যন্ত আপনারা পাইছইন না। আমরার লগে যোগাযোগ করবা, আমরার আসন আছে, আসনো যাইবা। এবং আমরার ইউটিউব চ্যানেল আছে মন্তাজ মাল্টি মন্তাজ মিডিয়া, বুঝছইন নি? এই চ্যানেলের মাধ্যমে যোগাযোগ করলে আমরার সব জিনিস আপনারা পাইবা। লাড্ডু বাবা। ভুল করছত। যার যেটা নাই ওই মোবাইল পাইরা না, অথচ জিডি ধরাইছইন থানাত, অথচ মোবাইল মিলের না, চুর মিলের না। যদি ইলা কেউ থাকিয়া থাকইন, ইলা কেসর মাঝে কেউ থাকিয়া থাকইন, আমার গেছে আইবা, গাইবি আমি মোবাইল বার করিয়া দিমু। ওটার লাগি তো কইলাম বাবা। হেইয়া! হেইয়া! লাড্ডু বাবা। হেইয়া! লাড্ডু বাবা। তোমরা দেখো গো আসিয়া। আসাম থাকি বাবা আইছইন কেরামতি লইয়া। তোমরা দেখো গো আসিয়া। আসাম থাকি বাবা আইছইন কেরামতি। সুখবর, সুখবর, আপনাদের এলাকায় চলে আসলেন আসাম রাজ্য থেকে কেরামতির বস্তা নিয়ে আপনাদের সবার প্রিয়, আপনাদের সবার প্রিয় শাহ মন্তাজ শাহ লাড্ডু বাবা, লাড্ডু বাবা, লাড্ডু বাবা। আপনারাকে বলতে চাই, যাদের মোবাইল হারিয়ে গেছে, টাকা হারিয়ে গিয়েছে, সোনা ছিনতাই হয়ে গিয়েছে, আপনারা ওখানে ওখানে দৌড়াদৌড়ি না করে চলে আসুন, চলে আসুন। লক্ষ্য করুন, লক্ষ্য করুন, লক্ষ্য করুন। প্রিয় গ্রামবাসী, আপনারা লক্ষ্য করুন। সুখবর, সুখবর, আপনাদের এলাকায় চলে আসলেন আসাম রাজ্য থেকে কেরামতির বস্তা নিয়ে আপনাদের সবার প্রিয়, আপনাদের সবার প্রিয় শাহ মন্তাজ শাহ লাড্ডু বাবা, লাড্ডু বাবা, লাড্ডু বাবা। আপনারাকে বলতে চাই, যাদের মোবাইল হারিয়ে গেছে, টাকা হারিয়ে গিয়েছে, সোনা ছিনতাই হয়ে গিয়েছে, আপনারা ওখানে ওখানে দৌড়াদৌড়ি না করে চলে আসুন, চলে আসুন। স্বয়ং লাড্ডু বাবার আসনে, স্বয়ং লাড্ডু বাবার আসনে। অসংখ্য, অসংখ্য, অসংখ্য ধন্যবাদ, অসংখ্য ধন্যবাদ মনাই সারে, কারণ আমি জানি, আমি জানি, আমি জানি, আমার বাদরস্থান অইলো গি মনাই, মনাই, আমার বাদরস্থান অইলো গি মনাই। লাড্ডু বাবা, আপনে খুশি অইছইন নি আমার এলান হুনিয়া? খুবই খুশি। আমার গলা ঠিক আছে না নি? আলহামদুলিল্লাহ। বাবা, যেহেতু আপনে খুশি অইছইন, আমি একটা লাড্ডু খাইলাই। বুঝছি বাবা, লাড্ডু খাওয়া যাইতো না। বাদ বাকি কাম চালাইয়া যা। বাবা, একটা গান ধরি দেই আপনারে নিয়া। ধর, ধর। আরে সবাই যায় লাড্ডু বাবার বাড়ি, আমার যাওয়া হইল না। আরে সবাই যায় লাড্ডু বাবার বাড়ি, আমার যাওয়া হইল না। ওরে লাড্ডু বাবার কেরামতি, কেউ বুঝলো, কেউ বুঝলো না। আরে লাড্ডু বাবার কেরামতি, কেউ বুঝলো, কেউ বুঝলো না। সবাই যায় লাড্ডু বাবার বাড়ি, আমার যাওয়া হইল না। ওরে লাড্ডু বাবার কেরামতি, কেউ বুঝলো, কেউ বুঝলো না। লাড্ডু বাবার কেরামতি, কেউ বুঝলো, কেউ বুঝলো না। আরে সবাই যায় লাড্ডু বাবার বাড়ি। ঠিক আছে, ঠিক আছে, ঠিক আছে। আফজল। জি। যার তার কাজে ব্যস্ত থাকো। জি বাবা। কাজরে করো, কুনু সময় পিছনে ফালাইবা না। এই সিটি গিয়া বিভিন্ন সদস্য অকল আছে, মাইল চাবানা দিতো জাগা পার না, ব্যস্ত জাগা পার না। কইও আমরার গেছে দিতো। চিঠিটা দিও, কইও পড়িয়া যদি অয়, 50-50 লাভে। বুঝছো কিতা কইছি? জি বাবা। নেও। ও বাবা, অখান কিতা একবার তে খুলিয়া দেখিলাই, পড়িলাই আমি। চাইস খুলিস না, লাড্ডু বাস পড়িয়া তোর মুখ জ্বলি যিবো। হুনো একটা কথা, কান খুলিয়া হুনো দুইজনে। বাবার এই টেলিগ্রামর চিঠি একমাত্র বাবায় পড়তা পারবা, আর যে পার্টির গেছে যাইবো, ওই পার্টিয়ে পড়তে পারবো। আর আমরা যদি পড়াত লাগি যাই, তাইলে আমরার মুখ জ্বলি যিবো, লাড্ডুয়ে বাস মারি দিবো, বুঝছো নি? অতার লাগি আমরা কেউ পড়তাম না। বাবায় যেখান হুকুম করবা, আমরা ঘাটে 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 কাম করিয়া যাইতে অইবো। জি অয় বাবা, কি যে লেখা, বউত বেড়াছেড়া লাগে, আমি পড়তা পারি না। আচ্ছা বাবা, অইলে কার গেছে নিয়া দিতাম, ইখান তো কইলা না। মাথা উগা। বুঝছস নি? জি, বুঝছি। আবে? বুঝছি, বুঝছি। যাও। যাইরাম। তুই যা উত্তরে, তুই যা দক্ষিণে। যাইরাম। বাবা। কইয়ার 11:30টা বাজি গেছে, প্রায় 12টার কান্দাত, আপনে ধিয়ানো যাইতা না নি? অয়, আমি ধিয়ানো যাইরাম। ও বাবা, আপনে ধিয়ানো যাইবা গিয়া, আমি অতটুকু একটা লাড্ডু খাইলাই। খাইলাইস। হ্যাঁ? খাইলাইস। ধিয়ানো যাউক্কা গিয়া, আমি খাইলিমু। বাবা, খাইলিরাম, হ্যাঁ? খা, খা। এ, শব্দ করে কেনে? 100 দিন ইচ্ছানু কইছি, কুনতা চিবাইলে আস্তে আস্তে চিবাইতে। বাবা, বুঝছি, আপনার গিয়ানো যাউক্কা গিয়া, মারি দিবা কিছু বাইমু। আমার গিয়ার নষ্ট অইবো, চিল্লাইস না। খা, খা। এ আল্লাহ, আমার 30,000 টেকার মোবাইল নাই অইছে। কত কেস মামলা করলাম, কুনু সন্ধান পাইলাম না। হুনছি গাইবি লাড্ডু বাবায় বুলে বার করিয়া দিলাইতা পারইন। গিয়া দেখি দেন। ও বাবা, ও বাবা। হ্যাঁ, কিতা অইছে গো? আমি বিপদো বাবা, আমার 30,000 টেকার মোবাইল নাই বাবা, তুকাইয়া পাইরাম না। বুঝছি, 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 ব্রেক মারো, ব্রেক মারো, ব্রেক মারো। এ বাবারে ডাক দেই, বাবা দিয়া আনো আছে নি? ওরে বাবা। 30,000 টেকার মোবাইল পাইরায় না? পাইরাম না। কুনু সমস্যা নাই, কান্দার কুনু দরকার নাই, বাবায় বার করি দিবা। ও বাবা, বাবা, আছইন নি? আছি। কুন দেশো? আফ্রিকার জঙ্গল। ও, বাবা, অত দূর খাড়া খাড়া গেলাগি নি আফ্রিকাত? কইয়ার বাংলাদেশর একটা বার আইতা পারবা নি? রুগী আইছে, মানুষ আইছে, কাস্টমার। গান ধরাইরাম। সবাই যায় লাড্ডু বাবার বাড়ি, আমার যাওয়া হইল না। আরে সবাই যায় লাড্ডু বাবার বাড়ি, আমার যাওয়া হইল না। আরে লাড্ডু বাবার কেরামতি কেউ বুঝলো, কেউ বুঝলো। বাংলাদেশে আইছি। আইছো নি বাবা? এবলা ক। মাই গো, বাবা আছলা আফ্রিকার জঙ্গলো, বুঝছো নি? ধ্যানো মগ্ন আছলা। অখন আপাতত আইছইন বাংলাদেশো কিছু সময়র লাগি। তুমার যে সব সমস্যা, মোবাইল কুন জাগাত থাকি আরছে, কিলান গেছে, কুন জাগার চুরে নিছে, তুমি কও, বাবায় বার করি দিবা। বাবা গো, আমি পুরান পুলেদি আটিয়া যাইরাম। আলগোস থাবা মারি আমার ব্যাগ থাকি মোবাইলটা নিছে গি বাবা, কই গেছে আমি কইতাম পারি না। আমার 30,000 টেকার মোবাইল বাবা। কুনু সমস্যা নাই, চুরে যেছাখানো মোবাইল লইয়া যাউক্কা, আমার লাড্ডুর কেরামতিয়ে মোবাইল অনো আমার আতো আইবো। অইলে আইজ ফিস দিয়া যাইতে অইবো 500, আর যেদিন মোবাইল নিবায় আইয়া নানি, এদিন দিবায় 2000 টেকা। বাবা, কুনু সমস্যা নাই, 30,000 টেকার মোবাইলর লাগি টেকা 4000 আমি খরচ করতে রাজি আছি। আমি কুন দিন আইতাম বাবা, অখান তো আমারে কইয়া দেউক্কা। বুঝছি, তুমি কুন দিন আইতায় একটা বাবায় কইবা যখন তুমি লাড্ডু খাইলিবায়। অখন তুমি একটা লাড্ডু খাইবায়, লাড্ডু খাওয়ার পরে যে চুরে তার চিপায় চাপায় অলিতে গলিতে পারো এবং প্যান্টর জেবো যে জাগাত রাখুক না কেন, যখন তুমি লাড্ডু খাইলিবায় তখন তার হখান থাকি অটোমেটিক বাবার পারো আইবো। বাবা, আপনে অনুমতি দিলে বেটিরে একটা লাড্ডু খাওয়াইতাম। খাওয়াইলাই? আও। নিঃশ্বাস বন্ধ করতে অইবো। নিঃশ্বাস বন্ধ করিয়া, ধ্যানো পড়িয়া, অউ লাড্ডুটাত কামড় দেও। আচ্ছা রে বাবা, দিরাম। বাবা, লাড্ডু খাইলে কিতা অইবো? হ্যাঁ, লাড্ডু খাইলে কিতা অইবো? তুমি যে দাঁত দি চিবাইয়া খাইরায়, যে চুরে মোবাইল নিছে, ই চুরর কইলজাত তুমি কামড় মাররায়, লাড্ডুত কামড়াইরায় না। তুমি জুরে জুরে চিবাই চিবাই খাও। বাবা, লাড্ডু তো কের কের শব্দ। হ্যাঁ, অউ চুরে দিলাইবো মোবাইল। আরেকটা দিলাম কামড়। খাও, তুমি সারা লাড্ডু খাইতে অইবো। হ্যাঁ, তুমার দাঁত তো বড় পুরানা দাঁত গো, খাও। বাবা। ও শব্দ করে। ও, হিগে দিলার। বাবার পারো আইবা, তা দিলাও, খাও, খাইতা, খাইতা। মনাই। জি? লাড্ডু খাওয়া শেষ নি? মাই গো, লাড্ডু খাওয়া শেষ নি? বাবা, লাড্ডু খাইয়া শেষ, অখন যাইগি। ইলান গেলে তো অইতো না বেটি। আর জি যে বাবা কইছইন 500 টেকা অগুন দিয়া যাও। আচ্ছা, দিরাম, তার আমি আইতাম কুন দিন? বাবা, মঙ্গলবারে ডেট দিলাই। মঙ্গলবারে ঠিক 12টাত আইবায়। আচ্ছা রে বাবা, লও 500। আইতে সময় টেকা 2000 লইয়া আইবা, ঠিক আছে? আচ্ছা, আচ্ছা বাবা, আর মোবাইল অখান থাকি লইয়া যাইবা। আচ্ছা বাবা, যাইগি বাবা, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ও বেটি, এক কাম করো, এক কাম করো। ও ভাইয়া, ভাইয়া। বাবা, একটা আগরবাতি জ্বালাইয়া দেও আইলাই। অগু তো অনো জ্বালাইয়া অনো গাড়িয়া থুইয়া যাওগি। আচ্ছা বাবা, আচ্ছা। চুরর কইলজার মাঝে বুঝছো নি, আগুন জ্বলি যিবো। ও, চুরর কইলজাত আগুন জ্বলতো, আমার মোবাইলটা পাইতাম। লাড্ডু বাবার কেরামতি। অইছে, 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 অইছে। অইছে, আমার কাছে দিলাও, তুমি যাওগি, তুমি যাওগি, তুমার কাম শেষ, যাওগি, যাওগি। যাই, যাই। প্রিয় গ্রামবাসী, প্রিয় গ্রামবাসী, সুখবর, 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 সুখবর। আপনাদের এলাকায়, আপনাদের এলাকায় লাড্ডু বাবা চলে আসছেন। যাদের মোবাইল হারিয়ে গিয়েছে, টাকা হারিয়ে গিয়েছে, সোনা দানা হারিয়ে গিয়েছে, তাড়াতাড়ি যোগাযোগ করুন লাড্ডু বাবার আসনে, লাড্ডু বাবার আসনে। প্রিয় গ্রামবাসী। বুঝছি, বুঝছি। তুমরা যাও, তুমরা যাও। তুমরা বই রইছো কিতার লাগি? আমি কুনতা বুঝলাম না। একজন তো একমুখা যাইতে অইবায়। ও হেরা চাইরগুরে ইয়ে করো, উপশহর পাঠাও, আর দুগুরে পাঠাও আম্বরখানা পয়েন্টো। ওই, ওই, বুঝো না কেনে তুমরা? সুলতানরে কিতা করতা তুমরা, বুঝলাম না। সুলতান আমার লগে আছে। ইয়াল্লা ম্যাডাম, আমি আপনারে জিতা লইয়া থামু। তুমারে কইছি না মাততায়? মুখ বন্ধ রাখো। আমি লগে লগে লাগতাম, লগে লাগতাম। আমি কিন্তু মাঠো নামছি, বুঝছো নি? আমি কিন্তু কাজ কররাম। তুমরা কিতা কররায়? হাওয়া লাগাইয়া নি শইলো? হাওয়া লাগাইও না, কামো যাও। ইয়াল্লা, রাগিয়া মাতলে ম্যাডামরে যে সুন্দর লাগে। কিতা কইলে? আচ্ছা, তুমরা কামো যাও। আল্লায় যা করে, ম্যাডামরে বিয়া করলে আমিও করমু। আচ্ছা, রাখ। ও, কিতা অইছে? ইয়াল্লা ম্যাডাম, যে সুন্দর লাগে। সুন্দর লাগে? মানে বুঝলাম না কথা। ধ্যার, হাটো। আনামাতি, কিতাতে কিতা দুন করে। হি, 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 কোনটা? আইয়ো, আইয়ো। হুনো, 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 আসসালামু আলাইকুম। চিঠি আইছে আপনার, লাড্ডু বাবায় দিছইন। যে ম্যাডাম পড়উক্কা, যে ম্যাডাম পড়উক্কা, না আমি পড়িতাম। তুই না, ম্যাডাম পড়উক্কা। অত নাচানাচি করো কেনে? আনামাতি উবাও। খালি পাকনামি। চিঠি আইছে, চিঠি আইছে। সব তো ঠিক আছে, বুঝছি, বুঝছি। তাইনর লগে তো আমরার বাক্কা আগে ডিল অইছিল না নি? মনে আছে নি? জি, জি, তাইন ম্যাডাম। কুনানো আছইন? তাইন কিতা তাইনর আসনো নি? জি, জি, তাইন আসনো বওয়াত আছইন, কেরামতি কররা। ওই, কেরামতি করে, লাড্ডু খাওয়াই দিয়া কেরামতি করে। বেশি মাতিস না। কেরামতির উস্তাদ অইলাম কি আমরা? আর তুই চেকুরা ফুয়া আমরারে কেরামতি হিকাইন লাগবো। ও সোনামাই গো, ইলা মাতে কেনে? আমি চেকুরা না, আমি আফজল মিয়া। এরে বেশি মাতিও না, কামড় মারি তুলাল ভাই তুমি। এই, তুই বেশি মাতিস না। হিসাবো গেলে লাড্ডু বাবা তারা বড়। হাছানি, তারা আন্ডার লাড্ডু বাবা থাকি বড় নি? আচ্ছা, তুমি বড় না, তাইন বড় নি? আমার ম্যাডাম বড়। ম্যাডাম নিও, ম্যাডাম, আইও একটা হুঙ্গা দিলাই। যেমনে মানুষ হয়, বেয়াদবি, বেয়াদবি করিস না ম্যাডামর লগে। ইতার ল্যাঙ্গুয়েজ অত খারাপ, বুঝলাম না কিছু। বাবায় অত মানষর লগে রাখইন নি, হ্যাঁ? লেঙ্গু। ইটা আসলে লাগের ব্যবহারে লতা বেচরার। ও ম্যাডাম, লেঙ্গু কিতা? হ্যাঁ? লেঙ্গু কিতা? লেম্বু, লেম্বু চিনো নি বাজারো, লেম্বু? লেম্বু। লেম্বু। তুমি লেম্বু থাকি কম নায়। আমি লেম্বু নায় গো, আমি আফজল মিয়া। আমি আফজল মিয়া। নয়া আইছি। ও, নয়া আইছো নি? ও, তার লাগি ও অবস্থা। আফজল, আফজল, তুমি উল্টা পাল্টা করে। লাড্ডু বাবা সবটা দেখরা। এই, এই, বেশি বেয়াদবি করলি না। কানো ধর, কানো ধর। কানো ধর তুমি। এই, আমার কানো নি। তোর কানো ধর। ধর দি। বহ, বহ, বহ। বহ। বইছি। উঠ। উঠছি। ঘুর। আর করতো না, আর করতো না। ঘুরতাম নি। ঘুর। ঘুরছি। ইয়াল্লা। আর করতো না। তুমি মারো কিতার লাগি মিয়া? তুমি মারো কিতার লাগি? তুমারে কইছি নি মারতায়? আচ্ছা ম্যাডাম, ভুল অইছে। হ্যাঁ। আমাকে ক্ষমা করে দাও। আচ্ছা, যাও, যাও, যাও। যাও, বাদ দিলাইছি। আসসালামু আলাইকুম। যাউক্কা। জি, ওয়ালাইকুম সালাম। কিতা? যাস না। যাইরা। তোমার সমস্যাটা কিতা? হ্যাঁ? ম্যাডাম, ইতা খবিস, ইতার লগে মাতিস না। আচ্ছা, আপনি আপনার গার্ড আমি, বডি। আয় রে, আমার মোবাইলটা লইয়া গেলো গি রে, আয় রে কপাল। এর মধ্যে আমার টেকা 5000 টেকা আমার ও জাঙ্গিয়ার তলে আছিল, অগুনও নাই আমার। আয় রে কপাল রে। ভাইসাব, আপনে কান্দইন কেনে? আয় গো বইন, কান্দিরাম, আমার মোবাইল আর ও টেকা 5000 টেকা লইয়া গেছে গি, ও ফুলোর মুখ থাকি। ভাইসাব, সেইম ঘটনা তো আমারও অলান। ও পুরান ফুলোর মুখ তনি আমার মোবাইলটা নিলোগি ব্যাগ থাকি বার করিয়া। বইন গো, অখন আমি কার গেছে যাইতাম গো বইন? আমার তো ডাকাতি অই গেছে, আমার টেকাও নাই, মোবাইলও নাই। মতি ভাই, ব্যবস্থা আছে, আছে, সুব্যবস্থা আছে। কিতা কইলায়? ব্যবস্থা আছে? কও চাইন। ব্যবস্থা অইলো, গাইবি আসাম থাকি এক লাড্ডু বাবা আইছইন, তান কাছে গেলে নানি লাড্ডুর কেরামতিয়ে তাইন মোবাইল সোবাইল সবতা বার করতা পারইন। আমারে লইয়া যাও গো বইন। না ভাই, আমি যাইতাম পারতাম না। আপনে এক কাম করইন, আপনে যাইনগি লাড্ডু বাবার কাছে নানি, গিয়া পয়লা লাগবো টেকা 500, আর যেদিন তাইন মোবাইল দিবা, অউ দিন লাগবো আরো টেকা 2000। আপনে যাউক্কা গি তান কাছে। তে তো গো বইন, আমি যাইমু। আমার মোবাইলও নাই, জাঙ্গিয়ার তল থাকি 5000 টেকাও নাই। আমি যাইমু, আমি যাইমু গো বইন। যাউক্কা, লাড্ডু বাবা আস্তানাত আছইন, বুঝছইন নি? আমিও গিয়া আইছি। আর আমারে কইছইন আমি মঙ্গলবারে যাইতাম। আচ্ছা গো বইন, আমি যাইরাম। আচ্ছা, আমি যাইরাম, আমি যাইরাম। যাউক্কা। লাড্ডু বাবার কাছে আমি যাইরাম। আমিও যাইরাম। আমি যাইরাম। এই, তোর মোবাইলটা কে নিছে? একজন মহিলা আর একজন পুরুষ, অউ তারা আমার কল লইছে। এখন বাদ থাকি দেখি আমার পকেটো আত দিয়া দেখি আমার মোবাইলটা নাই। এই, এরারে চিনস নি? আর দেখছস নি এলাকাত? মাঝে মাঝে আমরা বাজারো দেখি। মেম্বার সাব, আমারও তো সেইম অবস্থা। এখানো পাকানিত গেছলাম, অন থাকি আমার মোবাইলটা নাই। এখন খুব বেশি চুরি চুট্টামি অর, চুরর যন্ত্রণায় অবস্থা খারাপ। এখন টাউনো বন্দরো চুরি অইতে অইতে এখন গ্রামাঞ্চলেও চুরি অইছে। যখন কইছো বাজারো এরারে দেখছো, আচ্ছা, জিনিসটা আমি ফলো করিয়ার, আমি মানুষ লাগাইয়ার পিছে। জি অয় মেম্বার সাব, এর একটা বিহিত করউক্কা। বিহিত করা লাগতো নায়, লাড্ডু বাবার গেছে গেলে ইতা বার করি লিবা। লাড্ডু বাবার গেছে অনেক কেরামতি আছে। আদর বেটা লাড্ডু বাবা, কেউ কিতা গয়বি কুন্তা উদ্ধার করি দিলাইতো পারে নি? ইতা সারা ভন্ডামি। পারইন করি তো মানুষ লাইন ধরি যাইরা, আমিও গিয়া দেখি আই। এই, এগু গেছে গি, যাউক গি। ও মানুষগুন কিলা, কালার কিলা? তোমরা দেখো গো আসিয়া, আসাম থাকি বাবা আইছইন কেরামতি লইয়া। তোমরা দেখো গো আসিয়া, আসাম থাকি বাবা আইছইন কেরামতি লইয়া। হেইয়া! হেইয়া! লাড্ডু বাবা। হেইয়া! হেইয়া! লাড্ডু বাবা। হেইয়া! লাড্ডু বাবা। তোমরা দেখো গো আসিয়া। উবা অইতে। বাবা, আখেরি লাখান যেন খাইলায়। কাহিনী কিতা অখান আগে কও। বাবা, আমার দামি মোবাইল এটা নাই অই গেছে। আর জাঙ্গিয়ার জিবা থাকি আমার 5000 টেকা লইয়া গেছে। মুরব্বি, আপনার মোবাইল একটা চুরে লইয়া গেছে গিয়া, আর জাঙ্গির চিপাত থাকিয়া টেকা 5000 লইয়া গেছে গিয়া। কিন্তু দুঃখজনক বিষয় অইছে গিয়া, ই টেকা 5000 ই আদমর গেছ থাকি আমরা আনিয়া দিতা পারতাম না। কারণ টেকা এমন এক জিনিস, যার আতো যায় হেউ খরচ করি না। কিন্তু আপনে যেহেতু লাড্ডু খাইছইন, খেসখেসি ফেসফেসি শব্দ দিছে না নি, এই মোবাইল পচাত পচাত করিয়া আমরার বাবার গেছে আইবো, আপনার কাছে মোবাইল যাইবো গিয়া মঙ্গলবারে। বাবা। ও বাবা। টেকা কিন্তু মারাত্মক একটা জাগা থাকি আরছে। জাঙ্গির চিপা থাকি। ইগু কিন্তু আপনে বার করিয়া দিতায় পারতায় না। না। কিন্তু রে বাবা, চুরর আস্তানা সিলেট থাকি তুমি উঠাই লইতায় পারবায়। ইটা সম্ভব। যে যে চুর যেখানো থাকে না কেনে, লাড্ডু বাবার কেরামতিয়ে কুনু মানুষরে হয়রানি করতে পারতো না। যদিও মোবাইল নিয়া থাকে, যে মানুষর মোবাইল নাই অইছে, এই মানুষে লাড্ডু বাবার কাছ থাকি মোবাইলটা ফিরত নিতে পারবো। লাড্ডু খাইছত নি? জি বাবা, খাইছি বাবা। খেসখেসি করছে নি? খেসখেসি করছে বাবা। বুঝা গেছে খালি মিলের, মিলের, মিলের। মিলের, হলো, হ্যাঁ, হ্যাঁ। 500 টেকা দিতে অইবে, আর মঙ্গলবারে আইয়া মোবাইল নিবে। জি অয় বাবা, আমি 500 টেকা দিরাম বাবা। মুরব্বি, আজকে তো যে 500 দিয়া যাইবা, ইগুন অইলো গিয়া আরজি। আর আপনে যেদিন মোবাইল ইখান থাকি লইয়া যাইবা, এদিন টেকা 2000 দিয়া যাইতে অইবো। জি অয় বাবা, জি। অউ নেউক্কা আপনার আরজির টেকা। দিলাউক্কা। অউ নেউক্কা। আর যেদিন মোবাইল নিবা, এদিন টেকা 2000 লাগবো। জি আচ্ছা, জি আচ্ছা বাবা। এই! তোর মোবাইল কয়টা নাই অইছে? বাবা, একটা নাই অইছে বাবা। তে লাড্ডু আর একটা খাওয়াত লাগলে, যা, উঠি যা। এক মোবাইল আরলে এক লাড্ডু, দুই মোবাইল আরলে দুই লাড্ডু খাইতে অইবো, যা। বুঝছইন? যা। যাউক্কা গি। বেশি খাওয়াত লাগি গেছে। যা। মঙ্গলবারে আইবা, ঠিক 12টার সময়। যা। যাউক্কা গি। যা। এই আগরবাতি অখানো জ্বালাইয়া দে চাই। তুই নিয়ে গেলি তো। এই আগরবাতি জ্বালাইয়া দে। জি, জি, ও ভাঙ্গা আছে। আগরবাতি জ্বালাইয়া দে। মোমবাতি জ্বালাইয়া দে। জি। বাবা, আজকে মোমবাতি জ্বালাইরা বাবা। জি, জি, জি। ই মোমবাতিত কেরামতি আছে। বাবা, কিতা কথা চাইয়া? আগুন খাইলতা নি? হেদিন দেখছো জানি রে, শুনা রে বাবা, না আগুন চিবাইয়া খাইলতা। বাবা, বাবা, খাইলিরা নি আগুন? ইয়াল্লা, ইয়াল্লা, ও হেদিন করে কান বাবা কেরামতি দেখাইবা। লাড্ডু বাবার কেরামতি। হেদিন দেখি আনি আগুন উগুন চিবাই চিবাই বাবায় খাইলতা। বাদে দেখি আনি আগুন থাকি আনি যে বড় বড় বুঝছো নি, তা লাটিন বার অইছে বাবার তুতা মুখায়। বাবায় আমারে কেরামতি শিখাইলিবা। দেশ বিদেশর জি বাবা। যার যেন মোবাইল নাই অয়, জি বাবা। আমরার আওতা ভিত্তিক, জি বাবা। আমরা লাড্ডুর মাধ্যমে আমরা বার করি দিতাম পারি। বুঝছস নি? জি। বুঝছস নি? জি। উঠ, উঠ, কানে ধর, বহ। কি জাত গেম খেলাইছে, হ্যাঁ? আমরারে চুর বানাইতো, আপনারে চুর বানানি কিতা অত সুজা নি? আপনে তো মাতার কারণে আইছি। বুঝতে অইবো আমি কে, আমি একজন সভাপতি, তাইন অত সুজা আমারে ফাঁসাইলিতা নি, হ্যাঁ? অত সুজা নায়। ওই, ইখান ঠিক কথা তো ম্যাডাম, আপনে যদি মাততা না আমরারে ফাঁসাইলিলো নে তো। অইছে, অখন যেতা অইবার অইছে, বাদ দেও, আটো আমরা যাই অখন। মেম্বার কিতা অত সুজা আমরারে ফাঁসাইলিতা? ইতা কুনু ইয়ো নি, মগর মুল্লুক। দেউক্কা। ঠিক আছে তো সবটা? জি অয়, সবটা ঠিক আছে। আপনারা জিনিসগুন বুঝিয়া নেউক্কা, আর আগর যেতা বকায়া আছে, ওতা ক্লিয়ার করউক্কা। আগে প্রায় 20,000 টেকা আপনার কান্দাত পাই, অগুন দিলাউক্কা। বইন, হুনো কিতা কই, তুমি তাইন যে কইরায় রে, তুমার তানো বকায়া 20,000 টেকা রইছে, ইগুন মরতো না, ইগুন পাইবায়, খাতাত একবারে ফই ফই করি হিসাব আছে, বুঝছো নি? বিষয় অইছে কি জানো নি, কিছু তো স্টকো মাল রইছে, অগুন যখন আনি কাস্টমারে আইয়া লইয়া যাইবোগি না নি, তখন তুমার তানো টেকা তুমি তাইন সমঝিয়া নিবায় গিয়া। কিতা কই? যে জিনিস আছে বুঝাইছলাম, যেখান থাকিও মনো করিলাউক্কা মাইলচা বানা তুমি তাইন জোগাড় করো, যেখান থাকিও মাইলচা বানা তুমার তানোর মাধ্যমে পাচার করো, এরারে জানাইও তে লাড্ডু সায় মনো করিলাউক্কা গইবি হিসাবে কিতা করো। সবটা বার করি দিলাই। লাড্ডু বাবায় গইবি হিসাবে হকলতা বার করিলাইন। তারার গেছে খবর না পৌঁছাইলে তারা তো নেওয়া যাইতো না। আর কাস্টমার ইদানিং কমি গেল দেখি, কাস্টমার বাড়াও। আমরা তো প্রচার কররাম, প্রচার করতে তো আর কম কররাম না। যেন থাকি আমরা মাল কালেকশন কররাম, তারারে অন্য অন্য মানষর মাধ্যমে জানাইরাম যে লাড্ডু বাবার কান্দাত যাউক্কা, গেলে আপনারা মাল পাইবা। কিতা কও? জি, জি। হ্যাঁ? আমরা কুনু কিছুর কমতি কররাম না। ওই, আমরা কুনু কিছুর কমতি কররাম না। ভুল মাতিছো, ভুল মাতিছো, ভুল মাতিছো। তুমি তাইন কইছো ঠিক আছে, তারারে যে লাড্ডু বাবার গেছ থাকি তুমার তানো যেতা জিনিস চুরি অইছে, ইতা জিনিস আনতা পারবায়। কিন্তু ইখানো তো আরোকটা কথা। হ্যাঁ, তুমি তাইন অখান কইতায় যে তুমার তানর যার যে জিনিস চুরি অইছে, এই জিনিসগুলা তুমি তাইন একমাত্র লাড্ডু বাবার গেছে গিয়া আনবায়, তাইন কেরামতি দেখাইয়া এই জিনিসগুলা তুমার তানর বার করি দিতা পারইন। জি অয়, আপনে যেলা কইছইন, আমরা অলা মানষরে কইছি। কেরামতির কথা কইছইন। জি অয়, কেরামতির কথা কইছইন। বুঝছি, বুঝছি। ওবা, অগুন তুমি জাগাত তো। অখন টেকা দিলাউক্কা। দিরাম, দিরাম, দিরাম। আপনারা যা কইছলা, ইখানো তা পুরা আছে। যার গেছ থাকি মাল কালেকশন করবা, ইখানো পুরা আছে, পুরা আছে। এইবা। যার গেছ থাকি মাল কালেকশন করবা, আমার আইন অইলো, হে আবার মালগুলা ফিরত পাইতো টেকার মাধ্যমে, অলা না নি? জি, জি। আচ্ছা, ঠিক আছে, যাও। যাই আর কি। উবা কইতে, লাড্ডু খাইয়া যাউক্কা। দূর, তুই তোর লাড্ডু খা, আমরারে কিতা আম্বুক পাইছইন, আমরারে লাড্ডু খাওয়াইতে। ও, আমরা কিতা আম্বুক পাইছি না, আমরা লাড্ডু খাইতাম। লাড্ডু যারার মোবাইল গেছে, এরা খাইতো বে, তাইন তাইন কেনে খাইতা, তাইন তাইন পার্টি। ভাই যায় লাড্ডু বাবার বাড়ি, আমরার যাওয়া হইল। কিতা রে? আমি প্রেম করাত গেছলাম, আমার মোবাইল নাই। বিরাট কি? আল্লাহ, মাথা নুয়া, মাথা নুয়া। আর তোমার? ও বাবা রে বা, আমার তিনটা আওয়া নাই করতে কিন্তু বাবা। আওয়া মানে? আঁশ, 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 আঁশ। আঁশর মাঝে কয়েকটা কোয়ালিটি আছে, একটা আছে আওয়া, একটা আছে চিনার আঁশ, একটা আছে রাজ আঁশ। বাবা, আঁশ বাদ দেউক্কা, আমার মোবাইল যে নিছে কি প্রেম করাত গেছলাম। হে তো খাইছে বাঁশ। কত বড় বুড়বুক, কত বড় বিয়াদব, কত বড় বিয়াদব, আইয়া কর প্রেম করাত গিয়া কিতা নাই অইছে? মোবাইল নাই অই গেছে। এই, প্রেম যখন করছো, প্রেম করলে মোবাইল থাকতো আতো। মোবাইল কেনে পকেটো থাকে? বালাখান কও, হাছাখান ক্লিয়ার কও। ঘটনা কিতা অইছে? কুন পার্কো গেছলে, কুন মানুষরে লইয়া গেছলে, তোর থাকি বয়স তানর বেশি আছিল না কম আছিল, তাইন দেখতে কিতা, তান লগে বুরকা আছিল নি ফিন্দো, না শার্ট প্যান্ট আছিল, না গেঞ্জি আছিল, তান লগে কুনু পুরুষ আছিল নি, না শুধু তাইন একলা আইছইন, সবটা বর্ণনা ভাঙ্গিয়া কও। নাইলে তো কেস ধরা খাইতে না। আমি কইরাম, আমি কইরাম। তাইন মনে কয় ফিরিত করাত লাগি গেছে, পকেট চুরনি বেটি নু, তার লগে মনে কয়, ও নিজে গিয়া। আরে বাবা, তুমি বন্ধ করো। ও বাবা, হুনো, আমি আমার প্রেমিকারে লইয়া রসরঙ্গর প্রেম কররাম। আখতা ধরি এক ফুয়া আইছে। আইয়া কয়, "ভাই, তুমার মোবাইলটা দেও, ইমার্জেন্সি এক জাগাত কল করতাম।" আমি ভাই দিলাইছি মোবাইলটা। বাদে কিতা করছি ভাই, আমি আমার প্রেমিকা লইয়া আবার প্রেমো লাগছিলাম। রসরঙ্গর মাত মাতরাম, আখতা মনো অইছে আমার মোবাইল কই, মোবাইল তো এক ফুয়ায় নিছিল, কলো মাততো। অখন ভাই ই ফুয়া কিতা, আর পাইছিও না বাবা মোবাইল ইটা। ও সোনারে, কান্দিস না রে পুত, কান্দিস না। আর তোরা আছে কোন নাই লাগিলা? আর কইরা রে বা, আমার আঁশগুইন্তা ডেইলি গাঙ্গো যায়, বুঝছো নি? আইজ হাঞ্জাবালা দেখি, আঁশগুইন্তা আর ঘরো আইছে না। কিগে চুরি কইরা নিছে কি রে বা বাবা? ঘুরে, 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 ঘুরে। বাবা, হ্যাঁ? ইগুরে তো মোমবাতি দিয়া ইটা মারলা, অখন হিগুরে কিতা করতায়? ইগুরে লাড্ডু খাবা, লাড্ডু আগে খাবা। এ লাড্ডু একটা খাবা দে। ও না, ও না, ও না, ও না। বাবা, এ বুকুত খান্দা দে। গলা থাকি খাইতে অইবো, বিরাট বড় কেস। গলা থাকি খা। খা। শ্বাস বন্ধ করি খাইছ। শ্বাস বন্ধ করি খা। খা। ওর দেখ তুই খা। খা, ইগুন তোর ভাগ্যত। আরে বা, বাবা, আরে তো খাইলে তোমার, আমি ওই যে খাইলো, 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 কি বড় কেস। কেমন লাগছে নিচে কি মোবাইল বড় কেস। ওখানে আঁশ বার করতায় কিলা বাসি না। বাবা, ইগুর কেস তো পাইলায়, ইগুর মোবাইল তো আর আইবো, যেহেতু আপনে একটার জাগাত দুইটা লাড্ডু খাওয়াইছইন। আর মউ কেসটা আইজকু আমি আতো লইলাই, আঁশর যেহেতু কেস, আঁশ আমি খুব খায়েশ করি খাই বাবা। আপনার গেছ থাকি যেটা হিকছি, অলান একটু ধ্যান ধরিয়া কইলাই তার আঁশ কুন জাগাত আছে। এই, বাবা, ধ্যানে কিতা দেখরে? ও বাবা গো! হ্যাঁ? খান, খান, খান। বাবা, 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 হুনুক্কা। তার আঁশ তিনটা। গতকাইল মুগরিব পরে লাম্বা চুলালা এক বেটিয়ে ধরিয়া লইয়া গেছইন তিনোটা। ইন্না লিল্লাহি, ইন্না লিল্লাহি। ধরিয়া লইয়া যাওয়ার বাদে একটা আঁশ তান দামানরে খবর দিয়া আনিয়া রাইতো দিলাইছইন ফুড়ির বাড়ি। ইন্না লিল্লাহি, ইন্না লিল্লাহি। আর একটা আঁশ আইজকু তারার ঘরো নগদ রান্দা অর, আমি গিয়া তারার ডেগো হামাইয়া দেখলাম। অলান মজার গেরান লাগে। আমি খাওয়াত লাগছি বাবা, এর মাঝে তুমি মাতাইলছো। হ্যাঁ। আর একটা আঁশ অখনো তারার কিন্তু জাকার তলে রইছে। লাড্ডু খা, লাড্ডু খা। ও একটা আইবো দৌড়িয়া তোর বাড়িত। লাড্ডু খা। যা, যা, সকাল যা, সকাল যা, সকাল যা, খা। গলাত না, গলাত না, ফিস থাকি খাও। তোমার একটা আঁশ অখনো আছে, আইবো। কেস পাতলা, এগু গ্যারান্টি নাই, আইবো কেনে। আরে সবাই যায় লাড্ডু বাবার বাড়ি, আমরার যাওয়া হইল না। আরে লাড্ডু বাবার কেরামতি কেউ জানে, কেউ বুঝলো না। সবাই যায় লাড্ডু বাবার বাড়ি, আমার যাওয়া হইল না। আরে লাড্ডু বাবার কেরামতি কেউ বুঝল। ও কেউ বুঝলো না, সবাই যায় লাড্ডু বাবার বাড়ি। আমি চুরি করছি ঠিক আছে, কিন্তু আমি মেইন চুর নায়। চুর কমিটির সভাপতি অইলা গি, অউ আমরার লিডার, অউ দাই। এই, আমার উপরে একলা দোষ কিতা লাগি দেছ তোমরা? বুঝলাম না কুনতা, ইমা আমি এই, এই, মুখ বন্ধ করো তোমরা। সিলেট শহর থাকি প্রচুর পরিমাণে মোবাইল চুরি অইছে। বউত মানুষ তোমরার কারণে হয়রানির শিকার অইছইন। কও চাইন, ই মোবাইলগুলা তোমরা কানো রাখছো, কার গেছে নিয়া রাখছো? সব মোবাইল লাড্ডু বাবার কাছে, ইনো আমরার কুনু দোষ নাই, সব গেম খেলাইলা লাড্ডু বাবায়। আমরা সিলেটর মাঝে অইলো গিয়া 135টা গ্রুপ আছে, এই গ্রুপর সবচেয়ে বড় লিডার অইলাম গিয়া আমি, আর আমার বড় লিডার অইলো গিয়া লাড্ডু বাবা। এই লাড্ডু বাবায় সবতা করাইরা আমরারে দেওয়াইয়া। আসলে আমরা মোবাইল তো চুরি করি না, আমরা চুরি করি না, তাইনর কান্দাত দেই, তাইন কেরামতি দিয়া মানষরে বার করিয়া দেইন, আর অউ মানুষর কান্দাত আমরাও গিয়া প্রচার করি, ইনো আমরার কুনু দোষ নাই। তার মানে তোমরা সব মোবাইল চুরি করি নিয়া লাড্ডু বাবার গেছে দেও, আর ই ভন্ডর ভন্ড কয় কেরামতি দিয়া মোবাইল বার করে, কথা কইয়া মানষরে মোবাইল দে, দিয়া টেকা পয়সা লয়। জি অয়, যার মোবাইল হেউ আইয়া নেয়, আমরা অন্য জনর গেছে বিক্রি করি না আবার। কত বড় চিটার দেখরায়নি। লাড্ডু বাবায় তাইনর গেছে মোবাইল রাখিয়া অতা চিটারি কররা। ওই, আমিও তো যাইতাম আজকে আমার মোবাইল আনার লাগি। আর লাড্ডু বাবা চুরি করাইয়া তাইন অতা ব্যবসা খুলিয়া বইছইন। না নি আর কইন গাইবি বার করিয়া দিলেন মোবাইল। ও, এর একটা বিহিত করা লাগবো। লাড্ডু বাবায় দেখি কিলা তান কেরামতি দিয়া মোবাইল বার করলে, আমরা বউত মানষর তো মোবাইল গেছে। এই, এরার বান খুলো, যুদি বান্দিয়া লইয়া যায়, তে বুঝি লাইবো যে চুর ধরি লাইছি, বান্দিয়া লইয়া আইছি। বান খুলো, যেলা বুঝে না। ও, ঠিক আছে, ঠিক আছে। দাও, খুলিয়া দাও। হ্যাঁ, ইনো মোবাইল চুর ধরছি। এখন চলো আমরা যাইতাম লাড্ডু বাবার গেছে। তাইন কুন কেরামতি দিয়া মোবাইল বার করিয়া যায়, অগু দেখতাম গিয়া। খুলছো নি, খুলছো নি? খুলছো নি? আও, চলো। আও, দেখমু গিয়া। ও তো রশি বশি ফালাও। আও, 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 আও। দে, ছাড়ো। যাও, সাই। মন্নার। জি বাবা। সকলর টেকা লওয়া শেষ নি? জি বাবা, সবর টেকা লইছি। যারার যারার মোবাইল নাই অইছে, লাড্ডুর কেরামতির মাধ্যমে তারার মোবাইল নিজ আতে গছাইয়া দেও। বাবা, হ্যাঁ? আপনে ফুঁ দি বেগো হারাই দেউক্কা মোবাইল সবটি। দেও। বার করো, ব্যাগ বার করো। ব্যাগ মেলা। ইয়া, ও বাবা গো, যত মোবাইল ব্যাগর ভিতরে। কেরামতি বাবার, লাড্ডুর কেরামতি। ইয়া মালিক। তুমার মোবাইল লেখিয়া গেছলা খাতাত J13, ওটা নি তুমার মোবাইল স্যামসাং? জি, জি। ঠিক আছে নি? মোবাইল। পাইছো? পাইছি, পাইছি। আচ্ছা। আমার মোবাইল পাইছি। ও ছোটটা আমার, ও ছোটটা আমার, ও ছোটটা আমার। ইয়া, ওগু, ওগু, জি, জি। ওগু। দিলা, দিলা। ধরো, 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 ধরো। হ্যাঁ। আচ্ছা, বাবা। এই, ওটা আমার। ওগু নি ওগু? না, না, ও উপরটা। ওগু নি ওগু, ওগু? জি, জি। ইয়া, লাইনটা আইবো। ওটা আমার। ওটা, ওটা? জি, জি। ধরো, ধরো, ধরো। আচ্ছা। ওগুলো আশ পাওয়া গেছে। তুমার আশ পাওয়া অখনো গেছে না, কিন্তু ইনশাআল্লাহ পাইবা। আর ই তিনটা অইছে গিয়া। এখনো আইছে না। এখনো কেউ আইছে না। রাখো। তারা আইয়া আনলে কিন্তু বুনে। জি, জি। যার যারে মোবাইল গছিয়া নিছো। পাইছি আমরা, পাইছি। তুমি যেন আমরারে টেকা দিছো, আমরা টেকা নিছি সমঝিয়া। তুমার যেন ফিস নেওয়ার পরে তুমার যেন মোবাইল দিলাইছি, অন তুমি যেন যাইতায় পারো। আচ্ছা, উবাউক্কা, আপনারা কেউ যাইন না যেন, সব জাগাত উবাউক্কা। লাড্ডু বাবায় কুন কেরামতিয়ে মোবাইল বার করইন, আইজ ওগু দেখিয়া যাইতে অইবো। বাবা, আইজ ভন্ডামি কিবা ছাড়িতায়। ও, ওটা ভন্ডামি কররা, মানষর মোবাইল চুরি করাইয়া, না নি? আইজ মেম্বার সাব, আজকে একটা ফয়সালা করউক্কা কিন্তু। আল্লাহু আকবার, আল্লাহু আকবার। এই, ইতা কি জাত বিয়াদবি কররায় তুমি ইতার মাতি মাতি? তুমরা তো নিজে বুঝরায় না বাবার লগে যেতা উল্টা পাল্টা মাতিয়া বিয়াদবি কররায়। আল্লাহ। আল্লাহ মাফ। তুমরা ইলান বিয়াদবি করিও না, উল্টা পাল্টা মাতিয়া, নাইলে জ্বলিয়া মরি যিবা, ছারখার অই যিবা, গাল জ্বলিয়া পড়ি যিবো। মনাই, ইতা এখন বাবারে চিন্তা না। লাড্ডু আতো লইয়া এক ফু দিমু নানি, হকলটিরে ধ্বংস করি ফালাই দিমু। চুপ, ভন্ডর বাইচ্চাইন, যেতা কররায় অতদিন থাকি শিরিক কররায়। এই চুর অকল কও চাইন তুমরা। জি অয়, আমরা চুরি করি বউত দিন থাকি। তাইন আমরারে চিঠির মাধ্যমে জানাইছলা যে যেতা মাল সামান আমরা চুরি করি, ইতা তাইনর কান্দা তাইনরে সমঝাইতাম। আর তাইন কেরিশমা দেখাইয়া মানষরে দিবা আর কি। কও না কেনে হাছা কথা? জি, জি, জি। আমরা চুর নায় কিন্তু। চুপ থাক, চুপ থাক, তুই কে, তুমরারে আমি চিনিও না। হ্যাঁ? এই চুপ! এই চিঠিখান বার করো চাইন। চিঠিখান বার দেও। চিঠি বার করো, চিঠি বার করো। জি, জি, চিঠি দিয়া। জাগাত বেইমানি। দেখি। ও, ধরো চিঠি। আপনি যদি প্রকৃত চোর হয়ে থাকেন, কারো মোবাইল ছিনতাই করে থাকেন, এই চুরির মোবাইল অন্য কার কাছে বিক্রয় না করে 50% লাভে লাড্ডু বাবার কাছে দিতে পারেন। তারপর লাড্ডু বাবা প্রকৃত মানুষ খুঁজে যার মোবাইল তার কাছে ফিরিয়ে দিবে, বিনিময়ে তাদের কাছ থেকে টাকা নিবে। বিশেষ দ্রষ্টব্য, আপনি পুলিশ কেস থেকে বেঁচে গেলেন, যার মোবাইল সে পেয়ে গেল, লাড্ডু বাবার ফিরাকি চললো। কিতারে ভন্ডর বাইচ্চাইন? ইয়াল্লা, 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 আসলে আমরা ভুল করিলিছি, মনে করেন নি, ইতা তো এ জানে বেশি, এ বেশি মাতে। আমি না এড়াইছি না, আমি নয়া আইছি, আমি কাটাইছি, আমি কুনটাত নাই। এই চুপ! তুমরার কারণে মানুষ টাউনো বন্দরে গেলে বিভিন্ন রকম হয়রানির শিকার অয়। তুমরা ভন্ডামি নাম লইয়া চুরি চুট্টামি জাগা দেও। তুমরা অতা ব্যবসা শুরু করছো নায় নি? ইতা আসলেউ চুরর সর্দার। অখন নাম দিছে হতা বাবা, অতা বাবা, ভন্ড বাবা, এরপর দিছে কিতা লাড্ডু বাবা। এই, তুমরা খাইতে লাগে নাই। আসো, কুনটারে ফিটো আগে, কুনটারে ফিটো। রাখো, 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 রাখো। কেউ আইন নিজর আতে তুলিয়া নিবা না। আমি প্রশাসনরে কল দিয়ার, প্রশাসন আইবো, আইয়া প্রশাসনে এরার বিচার করবা। ইয়াল্লা।